안녕하십니까. 자, 음악 좀 줄이고요. 안녕하십니까. 제가 심장내과 전문의가 되다 보니까 가끔 주변 사람들이 한 방에 훅 가는 그 심장 건강 비법은 없느냐 하는 질문을 할 때가 있어요. 더 줄일게요, 음악을. 네, 좀 낫네요. 있습니다. 한 방에 훅 가는 그 심장, 심혈관을 치료하는, 치료라기보다도 이제 그 병에 대한 좋은 방법이 있습니다. 치료 방법이라 해야 되겠죠. 잘 들으세요. 진리는 간단합니다. 복잡하고 어려운 게 진리가 아니고, 우선은 팽창하기 때문에 옛날에는 줄이고 들어가지고 어느 한 점에 가서 그런 거죠. 그 이제 또 우리가 이제 성경책 이런 거든가 뭐 불경책 본다 하더라도 어려운 말이 있습니까? 거의 없어요. 심장 질환도 마찬가지입니다. 훅 가는 거 첫 번째 반드시 기억하세요. 이미 건강한 그 비법을 아는 사람이 뭐 거의 대부분이죠. 첫째가 담배입니다. 담배를 피우면 혈관 제가 내벽이 있고 중벽이 있고 그 외벽이 있다고 했죠. 내벽에 이 CO2 같은 것이 이렇게 어떤 현상을 주냐면은 주변에 지나가는 그 나쁜 콜레스테롤을 잡아당겨 가지고 축적시키는 역할을 해요. 그러니까 혈관이 둥그러졌던 것이 어떻게 되겠어요? 여기 이제 담배로 인해 가지고 점점 이 나쁜 콜레스테롤이 쌓이니까 내강이 좁아져 가지고서 혈압이 올라가게 되겠죠. 자, 담배 안 피우시는 분들은 이미 한 방에 훅 가는 비법의 50%는 됐다고 보시면 돼요. 그럼 나머지 뭐겠어요? 짠 음식. 담배를 안 피우고 짠 음식 먹는 사람 많아요. 그런 사람이 이미 50 플러스 20%에서 70%의 건강은 훅 가게 벌써 되어졌다는 거 보시면, 짠 음식을 먹으면 혈관 내강에 소금이 많다 보면은 주변에서 물기를 땡겨가지고 혈관이 더 빵빵해지겠죠? 고혈압이 되는 거죠. 그 다음에 이제 우리가 나머지 30% 남았죠? 그 중에서 10%가 뭔지 아세요? 많이 먹는 거예요. 10%가 많이 먹는 거예요. 엄청나죠? 우리 트리글리세라이드라고 중성지방이라고 있는데, 술배가 나왔다든가 밥 많이 먹은 사람 배가 나온 건요, 이건 콜레스테롤이 쌓인 거라기보다도 남은 콜레스테롤이 쌓인 것도 있겠지만은 트리글리세라이드가 이제 많아졌다고 이렇게 우리가 검사가 나와요. 그러니까 담배 안 피우고 짜게 안 먹고 밥만 많이 안 먹어도 벌써 50%, 70%, 80%가 된 겁니다. 남은 20%밖에 안 남았어요. 근데 많이 먹는다는 것은 이제 무엇이든지 많이 먹으면 나쁘다는 얘기입니다. 우리가 이제 뭐 오류에 불포화 지방산에 좋다고 해가지고 뭐 물고기 많이 물고기도 많이 먹으면은 나빠요. 가능하면 동물성 빨간 고기보다는 하얀 고기가 좋다는 얘기지. 물고기도 불포정도 들김도 참기름도 많이 먹으면 역시 좋진 않아요. 자, 나머지 이제 20% 남았나요? 이제 거기수 중에서 이제, 그러니까 이제 우리가 체중을 이렇게 이제, 뱃살이 안 나오게 체중을 좀 소식하는 거. 그 다음에, 그러면 좋은 콜레스테롤이 있고 나쁜 콜레스테롤이 쌓이는 것을 막아주는 것이 좋은 콜레스테롤이 가가지고 나쁜 콜레스테롤을 이렇게 땡겨가지고, 간으로 와서 이제 밖으로 나오게 하는 역할을 하는 것이 이제 HDL이라는 것인데, 이것이 올라가게 하는 방법은 약을 안 먹어도 가능합니다. 운동만 해도 벌써 90%가 된 거죠. 나머지 그럼 10%는 뭐냐? 어쩔 수 없는 건 받아들여야 됩니다. 예를 들어서 이제 이런 게 있어요.
나이도 젊어. 근데 벌써 고혈압이 왔대. 검사해보니까 나쁜 콜레스테롤이 꽉 쌓여있어요, 혈관에. 이런 분들은 태생적으로 그 간에서 이제 그런 그 수용체라고 하는데 나쁜 콜레스테롤이 이렇게 많이 쌓일 수밖에 없는 그러한 유전인자를 태어났기 때문에 그런 분들은 검사를 해보는 수밖에 없어요. 그래서 몸에서 좋은 콜레스테롤, HDL, 나쁜 콜레스테롤, LDL, 그 다음에 중성지방, 트리글리세라이드, 그 다음에 토탈 총 콜레스테롤량 이런 걸 측정을 해가지고 어쩔 수 없는 경우는 이제 약물을 먹어야 돼요. 스타틴 약물을 먹으면 나쁜 콜레스테롤은 50%나 떨어뜨리고 좋은 콜레스테롤은 20%나 향상시키고 또 뭐 토탈 콜레스테롤이 떨어뜨리고 뭐 그런 것이 있는데 이런 것도 역시 먹으면 부작용이 있어요. 간이 좀 나빠질 수도 있는 것이고 근육과 질환도 생길 수가 있는 것이고. 그러니까 이제 어쩔 수 없는 그 유전적인 요인은 받아들인다 해도 아까 말했지 담배 끊고 50%라고 했죠 벌써. 또 뭐라고 했어요? 짜게 안 먹고 조금 먹고 운동을 하고 뭐 노대가시 하고 그다음에 어쩔 수 없는 것을 받아들이고 이것이 이제 건강의 비법이라고 볼 수 있어요. 여러분들 뭐 요새 그 보건소에서 이렇게 혹은 또 국가에서 해주는 그 어떤 그 뭐 공단에서 해주는 그 보면은 뭐 LDL, HDL 이게 뭐냐? 쉽게 생각해가지고 LDL은 우리가 혈압을 120, 80이라고 하잖아요. 그냥 그렇게 비슷하게 보시면 돼요. 물론 같은 건 아니지만 120하고 80은 정상인데 160은 이제 아주 나쁘다고 하잖아요. 고혈압. 그것처럼 이것도 160이 LDL이 올라가면 나쁜 것이고 적을수록 좋다는 얘기죠. 그러니까 뭐 어떤 경우 70 이하로 떨어지면 더 좋은 거고 애기는 50밖에 안 된대요. 상당히 좋은 거죠. 근데 이게 나쁜 콜레스테롤이고 좋은 콜레스테롤은 그 반, 50으로 봐가지고 10을 더해가지고 60보다도 이렇게 많아지면 좋은 것이고 그 좋은 콜레스테롤은 많을수록 좋은 거니까 40보다도 떨어지면 나쁜 것이고 그리고 이제 우리가 뭐 토탈 이렇게 뭐 콜레스테롤 같은 것을 200을 기준으로 해가지고 뭐 240보다 더 올라가는 것은 나쁜 것이고 150 뭐 이하는 좋은 것이고 이렇게 수치는 이제 일단은 뭐 검사해가지고 대충 보고 난 다음에 잘 모르겠으면 이제 인터넷 찾아본다든가 병원에 가서 이렇게 체크해 보시고 이게 전부예요. 그러면은 동맥경화증은 뭐고 죽상경화증은 뭐냐? 동맥경화증은 이제 말해가지고 그 나이가 들면은 사람들이 말씀드렸죠? 그 혈관에 피가 지나가면서 힘이 이제 빈 호스에 물을 집어넣으면 힘이 딱 생겨 빵빵해지지 않습니까? 빵빵해진다는 건 그만큼 수직력과 수평력의 합이 이제 그 작용을 한다는 거예요. 혈관벽에. 그래서 빵빵하게 되는 것인데 자, 아기 때부터 60평생 산다고 합시다. 그러면 점점 이 힘이 평생 작용하니까 이 벽이 어떻게 되겠어요? 우리가 이렇게 탁탁탁 주먹을 때리면 여기가 두꺼워지는 것처럼 혈액도 지나가다 보면은 이 주변을 이렇게 힘이 가해지니까 두꺼워질 수밖에 없는 거죠. 수평력과 수직력이 합해가지고 모든 사람은 그러니까 혈관이 나이가 들면 들수록 두꺼워지는데 이것이 혈관 중막이라고 해서 내막, 중막, 외막이라면 중막이 두꺼워지는 거예요. 그럼 모든 사람은 중막은 두꺼워진다. 그것이 나이가 들수록 더 심해진다. 두꺼워지면 어떤 현상이 당했어요? 내강이 좁아지겠죠? 내강이 좁아지면 압력이 세지죠. 압력이 세지면 더 힘이 세지니까 더 두꺼워지면 어떤 현상이 나겠어요? 압력이 세지니까 톡 터지는 것이 이게 머리로 뇌출혈. 풍은 두 가지가 있죠. 피가 터지는 출혈이 있고 좁아져가지고 피가 안 통하는 허혈성이 있고 그 뇌졸중이라고 하죠. 그러니까 이런 데가 터졌죠. 이것은 모든 사람한테 생기는 겁니다. 그러니까 이 중막이 점점 파이브로스가 돼가지고 두꺼워져가지고 그런 것이고 그러면 이것을 이제 동맥경화증이라고 하고 죽상종이라는 건 뭐냐면 죽상경화증이라는 것은 아스테로스클로시스라고 하는 건데 아까 담배 피웠을 때 여기가 어떻게 된다고 했죠? 지나가는 그 나쁜 콜레스테롤 땡겨가지고 내벽에 쌓이는 거죠. 내벽이 점점점 두꺼워져가지고 두꺼워지다 보니까 가늘어지니까 산소가 안 들어가니까 이제 허혈이 되는 거죠. 그러니까 뇌졸중이 되는 거죠. 옛날에는 풍이라고 했는데 풍이 뭐냐면 정확하게 해가지고 아까 말한 터지는 거하고 지금처럼 가늘어져가지고 점점 내막이 쌓이는 거죠. 중막이 아니고 내막이 쌓여져가지고 가늘어지는 것 이것을 갖다가 이제 그 허혈성이라고 하는 것이죠.
이렇게 해서 이제 우리가 건강의 비법이라는 건 잊지 마세요. 첫째, 담배 짜게 안 먹고, 적게 먹고, 그 운동하고, 검사하고. 자, 오늘 여기까지 하겠습니다.